안녕하세요. 오늘은 공구엔 깊이 조절 이중 길이를 소개하려 합니다. 저번 영상에서는 일반 이중 길이 나사머리만 숨길 수 있는 것을 보여드렸는데 오늘은 고급형인 깊이 조절까지 되는 이중 길이 소개할게요. 일단 5가지 사이즈로 2.8mm부터 4mm까지 있어요. 5가지 세트도 판매하고 있고 가격은 네이버 스토어 기준 개당 3,000원입니다. 세트는 1,200원 할인된 13,800원에 판매하고 있고요. 사이드 양날에 초경팁이 있어 강력하게 목재를 타공하고 들어가 주는데요. 여기에 목심을 넣어서 깔끔하게 마감할 수 있겠죠. 쉽게 분리가 되고 비트의 길이 조절도 되는 제품이니까 제가 생각하기에는 합리적인 가격이라 생각이 듭니다. 구성은 비트 케이스에 담겨있고 본품과 L렌치 그리고 분실을 대비해서 팁볼트도 하나 더 챙겨드리고 있습니다. 공구엔 제품은 네이버 스마트 스토어에도 판매를 하고 있고 G마켓, 옥션 다양한 쇼핑몰에서 판매하고 있으니 구경 한번 해보시는 것도 나쁘지 않을 것 같습니다. 감사합니다.